আসসালামু আলাইকুম। আপনারা ভালা আছইন নি? বহুত দিন পরে আবারও শুটিং টাইমর একটা ব্লগ লইয়া আইলাম আপনাইনতর সামনে। তো আজকে দেখতে পাইতরা আপনারা আমরার পিছে ও ওখানো শুটিং চলের। আজকে আমরা খুব বেশি টায়ার্ড অইছি, কারণ আমরা একজন সুখী মানুষর সন্ধানে পুরা গ্রাম ঘুরিয়ার। এখন অবধি একজন সুখী মানুষ পাইছি না আমরা। তো বাদবাকি কাহানি নাটকো দেখবা। আর আজকের দিন সম্পর্কে আবুল কওছাইন, কিরকম লাগের? আজকে শুটিংও আইয়া অত্যন্ত ভালো লাগের, কারণ আমরা বেসিক্যালি যে শুটিংগুলা করি বেশি বেশি দারো দারো করতাম। প্রথম প্রথম আমরা যখন শুটিং করতাম তখন বহুত দূরই দূরই যাইতাম ওয়ামায়, আর এখন খালি আমরার ফেস দেখলে ওয়ায় মানুষর বা দর্শক অকলর, এর লাগি আমরা আর বেশ দূরই যাইতে চাই না, আমরাও আলিয়া গেছি, দারো কাছায় করি। আর আজকে একটা নতুন প্লেসও আইছি, খুব সুন্দর প্লেসটা, এর লাগি আপনারারে ব্লগর মাধ্যমে দেখাইতে মন চাইয়ার, আর আমরারও আনন্দ লাগের, নিশ্চয় আপনারারও ভালো লাগবো। তো নতুন প্লেস বলে তো আমরা আজকে আইছি কোন জায়গাত কইতাম এটা, এখানো রিসেন্ট একটা শুট করছি আমরা, থারর একটা নাটক করছি, যেটা আপনারা দেখছইন যে থার থাকিয়া বারইয়া আইন একজন সাধারণ কাপড়আলা মানুষ যায়, আমি আছলাম এই সিনো। তো অনো সব আছইন, সবর লগে মাতাইমু, দেখাইমু, লগে থাকইন। ভাই, তোমার টুপি লাগাইছো নি? বই রইছি রে বাবা। বও। আজকে মানুষ কিন্তু প্রচুর, সব আই গেছইন কইলে চলে। ইফজাল কিতা করতে? না, গরম লাগে। হ্যাঁ? গরম লাগে দিব, কিতা করতাম? তে গরম লাগে, তিন লিক্কা দি কিতা কর? লিক্কা দিও তো খাইয়া কাম নাই, time pass. Time pass নি। হ্যাঁ। বিজু ভাই? ভাই, আর করতাম কিতা, তো সকাল থাকি 8টা তুমি তকি লাগাইয়া কি মুরব্বি যে? এগুলো আমার তকি লাগাইছো। আপনার সিনো আসলো ওই তকি বাদে, আপনে আমারে উদলাইছইন, দিয়া ওই জঙ্গু একটু রাখো। ও আচ্ছা, রাখবার লাগি দিছি। রাখবার লাগি। আর রাতে রাতে যদি জোর আজান অই যায়, তে আর ইনশাআল্লাহ নমাজ পড়ি আইছি। এরে, ও বিজুদা। জি, ও বিজুদার সিন একটা আসলো। হ্যাঁ। খয়রুল ভাই কইছে, "না, না, না, তুমি পারতে নায়, দাদা।" "না, না, আমি পারমু, আমি পারমু।" কইয়া খয়রুল ভাইরে জিগাইছইন, "কিলা?" কইন, "তুমি আলো, ওলা খালি আসিতায়।" তে সিন নাই, ক্যামেরা নাই, বেটায় আধা ঘন্টা থাকি খালি রিহার্সেল, খালি আসে। আর ভাই, একটা দামকি আইছে। আর কোনো ব্লগ না, ব্লগ না। সিনে অসুবিধা অর। আর ওখানো সিন চলের। ও, ইতা খালি আমি না, বুঝছইন না? ইতা আমার লাখান ওলা প্রচুর মানুষ ধনী পরিবার। তুমি যেলা খোয়াত আছে, ও ভঙ্গিতে কইলা। ও, ইলা খালি আমি। ওলা তা নাই। ও, ইলা আমি নায়। ইতা আমার ও, লাখান ইলা খালি আমি নায়। ওই, ওই, না, না। ও, ইলা খালি আমি নায়। ও, ইলা খালি আমি নায়। ও, ইলা খালি আমি নায়। ইতা আমার লাখান। ইনো মাতে কে দেওয়া অইছে, ও ইলা খালি আমি নায়। হ্যাঁ। বাড়ি মামু তো বহুত দিনে শুটিং করাইছইন নানি। এর লাগি থোড়া কষ্ট লাগে। ও ইলা না, ইলা কই দিও, ইখান কই দিও আর ইলা। ফাতরা, তো তাইন আরেক ভঙ্গিতে কইতরা আরে। খয়রুল ভাইর পছন্দ অয় না। বাবা আবুল, কওছাইন কবুল। কইয়া হারছে তো আগে কবুল। ও নাটকগু কে কে দেখছো কমেন্টো জানাইও, আর কে কে দেখার বাকি রইছো ওগুরে দেখিও। আমরার বরাক কণ্ঠর নাটকর প্রথম মানে সুপারহিট নাটক ওগু। সুপারহিট কয়েকটা আছে, এর মধ্যে ইটাও একটা সুপারহিট নাটক আছিল। ইটা মানে রিলিজ অওয়ার পরেও আমরা বহুত মানে আনন্দ করছি, ভিউ দেখি আনন্দ করছি, বা কমেন্টগুলা পড়িয়াও বহুত আনন্দ করছি। আর নাটকটা আমরার কাছে অনেক প্রিয় আছিল, ভাল লাগার মতো আছিল, মানুষর কাছে ইটা অনেক জনপ্রিয় আছিল। নাম? নাম আড়ুয়া আবুলর বিয়া। আড়ুয়া আবুলর বাপ আছলাম আমি। ও। হে? বাজি, বাজি। আইজ থাকি কত বছর আগে ওগুর বাপ অইতো পারছে। ও, তা কাঁচা গুয়া খাইয়া, মুখ কাঁচা গুয়া খাইয়া, মুখ উখ লাল করিয়া। তা কত ঝামেলা, বিয়া কে পড়াইছিল? বিয়া আমি। পড়াইছিলা, তুমি। ও, তুমি আমি, বিয়া পড়াইছিলা। আর ওই বেটায় তাইন হউর আছলা। হয়, হয়, বিয়া পড়াইছি আমি, আর ও হামিদ ভাই আছলা হউর। হ্যাঁ? আর এরার ই সময় আবো জন্ম অইছে না, মানে দুনিয়াত অইছে আর কি, বরাক কণ্ঠত অইছে না। লোকমান আছলো ঘটক। আর জাবিরও আছিল না, রিয়াজও আছিল না। লোকমান ঘটক। লোকমান ঘটক আছিল। হ্যাঁ? হয়। আর কে আছিল ই নাটকো? আর তো মামাই আছলাইন? না, হয়। মামা আড়ুয়া আবুলর বিয়াত মামাই আছলা। মামাই, মামাই, জলদি। মামাই আছলা। আব্দুল ওদা আছলাইন? হয়। হয়, আব্দুল ওদা। হ্যাঁ? না। না, আব্দুল ওদা আছলা না। না, আব্দুল ওদার বাদে আইছে। বাদে আছলা না। বহুত বাদে। আর কে আছিল? মজির ভাই আছলা। মজির ভাই আছলা, মজির, হুসাইন আছলা। এরা আলীগুলো। আছলা, কিন্তু হুসাইন। না, এই নাটক মনে হয় আসলো ও না। নাটকর সময় এরা আছিল, কিন্তু প্রচুর মানুষ আসলো না। চেরাগের কিছু মানুষ আসলা। যাই হোক। না, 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 না। প্রথম ভিডিও অইলো গিয়া পয়লা ভিডিওর উপরে প্রতিযোগিতামূলক একটা অনুষ্ঠান অইবো বরাক কণ্ঠর। পয়লা বরাক কণ্ঠর টিম অকলরে জিগানি অইবো, এর বাদে ইটা সোশ্যাল মিডিয়াত দেবো অইবো। ওগুলো লইয়া আমরা কুইজ কম্পিটিশন যেন কইন, কুইজ প্রতিযোগিতার। এই বরাক কণ্ঠ নিয়া কুইজ প্রতিযোগিতা একটা অইবো। ওগুত আপনারা সারা অংশগ্রহণ করবা, আপনাদের সারা দাওয়াত থাকলো। না, না। ঠিক আছে। এখন তো, এখন কইতা, বাদে তো সার্চ করি পাইলিবা। হ্যাঁ। না, না, এগুলো প্রশ্ন থাকবো তো আলাদা আলাদা। ও আচ্ছা, আচ্ছা। এগুলো প্রশ্ন কিবা থাকতো না। আচ্ছা, ই নাটক যদি আপনারা তুকাইন, যে নাটকর ব্যাপারে বর্তমানে বিস্তারিত মাতা অইছে, বরাক কণ্ঠ লেখিয়া আড়ুয়া বুলর বিয়া লেখিলে মোটামুটি আইযিবো। কারণ হিলা যদি বরাক কণ্ঠ লেখিয়া আর তুকানিত যায়, ইউটিউবো গিয়া। হ্যাঁ। ইউটিউবো গিয়া, ইউটিউবো গিয়া আপনারা বরাক কণ্ঠ লেখবা ফার্স্টে, লেখিয়া আড়ুয়া বুলর বিয়া। ফেসবুকে যদি কেউ দেখইন, তে কমেন্ট করবা। আবুল ভাইয়ে গিয়া অনো কমেন্টো তান তানরে লিংক দিবা কষ্ট করি, হ্যাঁ? আর যেইন দেখইন, এইন দিবা। তোমার দায়িত্বটা থাকলো আর কি। তার পালং কাটা থাকি লইয়া, পালং কাটা দেখিয়া গরো মনে হয় কিছু ডরাইছে। ডরাইয়া লগে লগে বিয়া। তার মানে বিয়া অই গেছে। পালং কাটার পরে গিয়া বিয়া অইছে না? ইতা মানষে হুইছে কাটিয়া। আর আমরার বিজু ভাইর অ্যাক্টিং কিরকম অয় আপনাইন্তে কইবা। বিজু ভাই মতলব সলমান ভাই। হ্যাঁ। তাইন চাইন তানর নাম বিজু যেখান, ওখান কাটি দিত। কিতা কও? সলমান থাকতো না, সলমান থাকতো নি? বিজু কাটিতো না। এখন বিজু কাটি দিত, কাটিয়া সলমান তান নামটা আইতো। এখন তাই আর তানরে বিজু ভাই কেউ কইবা না, আমরা কইতাম না। এখন তাই তুমি সলমান ভাই। তানরে বেশি বেশি সাপোর্ট করবা, কারণ তানর যদি আপনারা সাপোর্ট বেশ বেশ করইন না তানরে, তে তানর লাইফ নষ্ট অইতে পারে। আর পেজটার নাম কই দেও না, দেখো। পেজটার নাম বলে কই। তাইন তো দেখো কেমন লাগের মানুষ। সবে একটু মায়া করবা মানুষ। আচ্ছা, মামাই, একটু ঘুরিয়া না মুখা, বুঝছো? তুমি যে আইলায় না অতদিন আমরার লগে, কিতা গুছা আছলায়? গুছা উছা কিচ্ছু নাই। তে কিতার লাগি আইলায় না? ভাইগনাইন্তে মায়া করইন কম, খুব কম আর কি। মায়া কম করে নি? বুঝলেন? এখন মায়া করতে লাগবে জানে। আচ্ছা, এই হইছে। এখন থাকি বাড়ি মামুরে আমরার লগে অ্যাক্টিভ পাইবা। তানরে আমরা মোটামুটি তোমার দায়িত্ব অইলো গিয়া বাড়ি মামুরে, তান জামিল ভাইর বাড়ির ধারে অইলো গিয়া মামার বাড়ি। তো তোমার দায়িত্ব অইলো গিয়া ডেইলি আইতে সময় তানরে লগে আনবায়। আর আপনার দায়িত্ব অইলো গিয়া তানরে ফোন করিয়া লগে অইয়া আইবায়। তুমি তাইন একে অন্যের সহযোগিতা করিয়া যদি আই যাও অফিস পর্যন্ত, তো শুটিং পর্যন্ত আনা অইলো গিয়া আমরার দায়িত্ব। আর পরে এখানো আনিয়া বালা সিন দেওয়া অইলো গিয়া আমরার দায়িত্ব। অনেকদিন পরে আজকে অ্যাক্টিং করলা, কিরকম লাগছে কও চাইন? মোটামুটি ভালা লাগছে, আরামও লাগছে। আরাম লাগিছে। যতদিন করবা, যত করবা, অত এক্সপিরিয়েন্স অইবো। আগে তো বহুত মামাই আছে। সারা মিলাইয়া মাত অইলো গিয়া আমরা ডাইরেক্টরে গাড়ি দাঁড়ো গিয়া চিল্লাইতরা যেন, "আইও, আইও, শেষ।" দেখি আইগি নি? আমি কই একটা ব্যাপার, মামাই বহুত দিনে আইছইন নানি, আর একটু তানর একটু নার্ভাস অইছইন, কিতার লাগি, কারণ যদি আপনে আতর লেখা ছাড়ইন, তে আতর লেখা সুন্দর কমি যায় কয়দিন বাদে। গতিকে মামাই আবার যদি একদম আশা মাত মাতিও না, কুড়ির মাত দেখছো নি? ওইলা মাত কিন্তু আগে তাইন বিচারি মাত মাতিতা ওলা সুন্দর করিয়া। তো মোটামুটি আরো সপ্তাহ দিন করলে আই যিবো। আর আপনারারে কইয়ার, আপনারার উদ্দেশ্যে যদি এই ধরনর সুন্দর প্লেস এত চঞ্চল আমরার এই বাড়িগ্রাম পাথারকান্দির ভিতরে বা এই খাইস্তগ্রাম পর্যন্ত যদি পাইন, তে আমরারে কমেন্টর মাধ্যমে কইবা। আর নিরাপদ জাগা অইতো, এই জাগাত আইয়া খুব নিরাপদে আমরা শুটিং করতে পারছি, মানুষের ভিড় তেমন বেশি নাই। বিভিন্ন জাগাত বহুত সুন্দর, মন চায় যাইবার, কিন্তু যাওয়া যায় না, মানুষে ভিড় লাগাই দেইন, এর কারণে কমেন্টো আপনারা জানাইবা। তো আমরা সুন্দর জাগা যদি হয়, গাড়ি আছে, আমরা যাইমু, শুটিং করমু, আর আপনারা চা পান খাওয়াইবা। ধন্যবাদ। আচ্ছা, আচ্ছা, চা পানর দাওয়াত, চা পান খাওয়ানি লাগবো আবার। আচ্ছা, তো by the way, আজকে ব্লগটা ওখানে শেষ করার চিন্তা করিয়ার, কারণ অলরেডি শুটিং শেষ, যাওয়ার লাগি প্রস্তুতি চলের, গাড়ি তো মনে করো সব গিয়া উঠি আছইন। আর আমরাও গিয়া মোটামুটি ব্লগ ভিডিও বহুত দিনে দিছি, আপনারা যদি ভালা লাগে কইবা, আমরা আরো দেওয়ার চেষ্টা করবো ইনশাআল্লাহ। এটা তো সব ভিডিও তো কওয়ার চেষ্টা করবো, কিন্তু একটা দিয়ালে আরেকটা ডিস্টেন্স থাকে অলমোস্ট 3-4 মাস, 5 মাস। আর অডিয়েন্সে খালি কমেন্ট করইন যে blog video, blog video. তো বিজু ভাই, সলমান ভাই, sorry, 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 sorry. আবার আই গেছে আপনার বিজু ভাইটা, হ্যাঁ? আচ্ছা। তুমি একটু তাগদা দিও একটা ব্লগ শুট করার লাগিয়া। এখন 2-3 দিন পরে আবার একটা ব্লগ শুটিং অইব। তো শুট করি আপনেও দিবা, এই দায়িত্ব আমি আপনার ইনশাআল্লাহ, ইনশাআল্লাহ। আমি ইয়াদ করে দিমু আপনারে। ইনশাআল্লাহ। চলো। অনো কিতা কিতা খাইছিলাম পান দোকানো, কিন্তু টেকা দেও। চলো, আল্লাহ আল্লাহ। ভিডিও অখনো শেষ করিয়ার, পরবর্তী ভিডিও দেখা অইব। আসসালামু আলাইকুম। আসসালামু আলাইকুম, দোয়া মে ইয়াদ রাখবা।